포장이셨죠? 아니요. 아, 그냥 드시는 거세요? 아니야, 덮은 거야. 이거만 하고 가. 젓가락 챙기셔서 앞으로 나와주세요. 원래 줄 길다. 줄서면 탁탁. 자, 이거 먹을게. 앉아서 조금만 더 기다려주세요. 젓가락 챙겨주세요. 아, 진짜? 야, 이거 먹어볼래? 난 입에 있는데? 아, 네, 젓가락 챙기셔서 나와주세요. 세 분 일행이세요? 아니, 안쪽에 조금만 기다려주세요.